ตรวจสุขภาพผู้นั้นได้เฮ็ดจังใด มาตรวจสุขภาพ มื้อนี้อันวันคลินิกพิเศษ ผู้ใดเป็นความดันเบาหวาน ปวดคอปวดแข้ง บ่ต้องมาคลินิกนี้เด้อครับ ไปคลินิกอื่นครับ ทางอำเภอทางจังหวัดครับผม เบิ่งหน้าหมอเนี่ยเป็นตาพาลูกพาเต้ามาตรวจอยู่บ่ผู้เจ้าว่า เขาไม่ได้รักษาฮอดคนเด้ เจ้ารักษาหยังแน่ครับ รักษาฮอดหมาฮอดงัว โอ้ ลางมื้อก็พางัวไปเซิง ลางมื้อก็พาหมาไปเซิง ลางมื้อก็พาคนไปเซิง สมพ่อของแม่ใจอยู่สร้างสารคาม เราตายน่ะไปตายสามหมู่บ้านหมาเล่านะ เป็นหยัง ก็ย้อนว่าไปรักษาคลินิกเจ้านี่ตัว อีปอบนี่เลยบอกว่าเอาหมาไปรักษา ไปรักษา อย่าไปสูดเขา แต่ว่าคุณหมอ ค่ะ ทั้งสองคุณหมอนี่ตั้งแต่ขึ้นมาหาผมอยู่เทิงหั้นนี่ ผมบ่ทันได้ฮู้จักชื่อเสียงเรียงนามอยู่ดิ โอ้ เจ้านี่ชื่อหยังบัดนี้ หมอใหญ่ค่ะ หมอน้อย ห่วย มันแม่นบ่ล่ะ เออ บ่แม่นเปลี่ยนชื่อกันซะบ่ครับ เขาบ่ได้สลับชื่อกันติคุณหมอ เอาสลับติ เอาสลับกะซั่นเอา เอา อันนี้หมอ อันนี้หมอน้อย อันนี้หมอใหญ่ค่ะ ถูกต้องครับ นี่ผมมาจังซี่จังซี่แม่น อันนี้ชื่อหยังคะ อันนี้หมอน้อยค่ะ ชื่อหยัง ชื่อพอลล่า โอ้ พอลล่า แล้วเจ้าได้ปะเนี่ย ฮะ โอ้ย กะฮู้จักอยู่ดอกว่าเจ้านั่นน่ะ กันเป็นคุณหมอนะ แต่ว่าผมนี่ในนามของศิลปิน ในนามของพิธีกร อยากถามชื่อเสียงเรียงนามของเจ้านี่ เจ้าชื่ออีหยังซะเด้ ฮะ หูน่ะจะมาบ่ดีกะดอกกะเดี้ยแท้ว่าตอบหันหูน่ะ บอกครับมาเลยหมอใหญ่ รักษาผู้นั้นรักษาผู้นี้ รักษาคนรักษาสัตว์ รักษาเบิดทุกสิ่งทุกอย่าง แต่ว่าหูเจ้าของเป็นบ่รักษาแน่ เจ้าชื่อหยัง เว้ากันนี่บ่เคยฮู้เรื่องจักเทื่อนี่แหละ เป็นแต่ผมจุง เป็นแต่ผมใจฮ้ายคักอีหลีเด้อนี่ กะยังว่าคุณหมอครับ ค่ะ อันคุณหมอผู้จบๆงามๆผู้น้อยๆบางๆเนี่ย ค่ะ มีชื่อเสียงเรียงนามมาจากไหนครับ หาค่ะ กะยังว่าข่อยชื่อหา โอ้ย กูนี่ก็หา หา หา หาอยู่ เอา โอ้ บัดได้แท้เนี่ย เจ้าน่ะชื่อยายหา สำหรับคุณ แม่นหมอหาค่ะ หมอหา นี่ ค่ะ ขอโทษหลายๆด้วยครับ สำหรับคุณหมอหา เอาไว้นี่ค่ะ พอดีเขามีนัดกับคนไข้คนป่วยทั้งบ้าน มีนัดคนไข้ทั้งป่วยทั้งบ้าน อันไหนก็พอ เท่า เออ เราไปอยู่ฮอดเที่ยงคืนดอก เออ สารเราต่อ อันนี้ยืนอยู่นี่ อันพิธีกรบอกค่ะ พิธีกรหมอลำนกยูงทองครับ เออ พิธีกรสายแท้ ครับผม มันงูเขาเต็มอยู่ห้องไว้ว่าอยู่สั่น มาสิพาไปหา เอาบอกว่าผิดคนซะบ่ ใส่ละคนไข้ ไปหาเปิดคลินิกเบิ่ง ได้ยินข่าวว่ามีคนไข้มาพร้อม เพิ่นสิพาลูกพาหลานเพิ่นมา เอา ข่อยล่ะบ่แม่นผู้ใด เป็นเมียผู้ใหญ่บ้านนี้ล่ะค่ะ เป็นเมียผู้นำหมู่บ้าน จะทำผลงานด้านพัฒนา วันนี้ผู้ใหญ่ได้มา วันนี้ผู้ใหญ่ได้มา ดิฉันเลยค่ะมาเป็นตัวแทน มาแทนผู้ใหญ่บ้านวัดดอน เป็นหยังเนาะ เรียนลูกเรียนหลาน จากวันละเดือนจากนาน จากวันละเดือนจากนาน ห่วย โอ้ แม่นมาผิดหั้นผิดเวทีซะบ่ อันคุณพี่เจ้าหน้าที่ตำรวจครับ คือบ่ดูแลรักษาให้ผมนะครับ เป็นหยังจั่งปล่อยผีบ้าขึ้นมาเทิงหั้นหาผมครับ อันนี้มันเวทีหมอลำนกยูงทองครับ บ่แม่นให้มาหยังสิพาไผใดขึ้นมาก็ได้เด้ มันบ่แม่นเด้ครับ ตรงนี้เป็นลานเพลินเวทีหมอลำคอนเสิร์ตนกยูงทอง เพื่อที่ให้พี่น้องเฮาชาวสุรินทร์นี่ได้เบิ่งกันซะเด้ เจ้านี่มาจั่งใดแบบใดนี่ เจ้านี่แหม ข่อยถามเจ้า อุ้ย จั่งซี่เหรอ เห็นบ่ คันบ่ประสานกัน ประสานงานกันเลยสิบ่ฮู้จักอีหยังตัวนี้ มึงอยากแต่ว่ามึงรอได้บักปอบ ห่วย คิดสิเว้าหยังกะเว้า คิดสิเว้าหยังกะเว้า กูสิเสียไปนี่เด้ โอ้ เป็นตาย้านไปหนาแท้บัดนี้แม่ กูจะเข้าหูแท้ กูนี่ล่ะเมียผู้ใหญ่บ้าน บ้านพงโพดหมู่หนึ่ง ฮะ เจ้านี่เป็นเมียผู้ใหญ่บ้านซะบ่ เออ เกิดหมู่บ้านพงโพด พงโพด พงเทพนี่ โอ้ย หาความมึงกูเว้าผิด เฝ้าหลายจั่งซั่นล่ะ เป็นหยังคือใจฮ้ายมากระดอกกระเดี้ยแท้ๆนะ โอ้ย ขอโทษหลายๆเด้อครับ แม่ผู้ใหญ่ เออ วายผี ตาบ่ถึงของดอกข่อยนี่ก็ได้ มึงสิเอาข้าวบ่กิน มึงสิกินบ่ข้าวปากน่ะ ขอโทษหลายๆครับ เดี๋ยว แต่ว่าเห็นลิปแม่ผู้ใหญ่ ท่ามื้อนี้คือแดงจึ๊งๆ เป็นตาฮัก เป็นตาหยิก เป็นตาหยอกนะครับ ล็อกปากก็แดงไม่มีแรงเดิน ผู้ใหญ่บ้านก็เมื่อย เมียผู้ใหญ่บ้านหมู่ใดล่ะเนี่ย ฮะ เมียผู้ใหญ่บ้านหมู่ใดครับ หมู่สี่ โอ้ย รู้ตัวนี้พอไปดิ เอาขอเสียงพี่น้องหมู่สี่นะ โอ้ย หลายกระดอก เดี๋ยว นี่แหละครับ อ้างแต่ว่าเจ้าของเป็นโฆษก โฆษก โฆษกครับ โฆษก ฮะ โฆษกครับ พิธีกร โฆษก ครับ พิธีกรโฆษก บ่แม่นที่เขาว่า เฮ้ย บัดเดี๋ยวหน้ามันจะแจ้ง คือจังกันจอดฟ้อนบุกกินน้ำหมอบอกข้า กูจะกินชูดแล้ว เอาแต่สิว่าหยังก็บ่เขียดดอก เพิ่นเป็นแม่ผู้ใหญ่ เอา ลูกดอกเด้อ ว้าย อันแต่งยาวๆ มานี่ลูกเจ้าซะบ่ ลูกเจ้าเบิดซะบ่ครับ เออ ลูกข่อยแต่ว่าคนละพ่อ เอา โอ้ จังซั่นคือเป็นฮอดแม่ผู้ใหญ่ผู้นั้น บักใหญ่ๆ น่ะลูกตำรวจ อีถัดมานี่เป็นลูกผู้ซอย แม่ม อีน้อยๆ นี่เป็นลูกผู้ใหญ่ เออ แต่ว่าวันนั้นลูกเคิ่งอีกเทื่อนึง เอา คือวางกันเคิ่ง ลูกนายก อบต. กับตำรวจเซิ่งกัน ก็เลยออกมาเป็นจังซี่ล่ะ บ่พอบาน เสียใจจัง เกิดมาแต่เดียวกูมาสิเอาผู้เดียวเนาะผัวน่ะนะ เอาบักหลายเลย เอ้ย มื้อนี้ฉันได้ยินข่าวว่ามีหมอมาตรวจติ แม่นแล้วครับ มื้อนั้น เมื่อกี้เนี่ยมีคุณหมอเล็กกับหมอน้อยเพิ่นมา หมอใหญ่กับหมอน้อยเพิ่นมาตรวจ เพิ่นมาเปิดอนามัยเคลื่อนที่ว่าซั่น มีหมอใหญ่กับหมอน้อย แม่นครับ ห่วย ข่อยนัดกับหมอน้อยแล้วก็หมอใหญ่ คือสิมีหมอใหญ่แล้วก็หมอน้อย อันเดียวกันนั่นล่ะ เจ้าบ่ปีนท้องซื่อๆ เอาติ แม่นครับ แต่ว่ามื้อนี้พาลูกพาเต้าว่าสิไปถอนแข้ว เออ แต่ว่าเขาสิมาแสดงความสามารถพิเศษ ลูกเจ้าเนี่ย เออ เพิ่นเฮ็ดอีหยังได้แน่ซั่นครับ ว้าย นี่บ่ แม่นแล้ว มันบูดินไปกินขี้ก็ได้ บักนั่นบ่ แม่นบ่ลูก เอ้า บ่แม่นติ เอารายงานตัวก่อน รายงานตัวก่อน เอารายงานตัวก่อน หนู ชื่ออะไร ลูกชื่ออะไรคะ ฮะ ชื่อจิตฤทธิ์ ก็สิชื่อสมชื่อเจ้าของโบสถ์อยู่ดอกครับ จิตฤทธิ์ อะไร หัวเราะทำไมเสียนะ แหม หนูชื่ออะไรบอกไป ชื่อตั๊กแตนค่ะ ฮะ ตั๊กแตนค่ะ โอ๊ตตั๊กแตน เออ ออกแถวบ้องเบิด อันนั้นชื่ออะไรลูก เอาดีๆ บอกไปลูกตำรวจ ตื่นมาก็หล่อนอนต่อดีกว่า เอ้า กูถามว่ามึงชื่อหยัง มึงจะมาตื่นมาแล้วก็หล่อนอนต่อดีกว่า หล่อ มาตีลูกตีเต้าให้พี่ให้น้องเพิ่นเบิ่งปานนั้น มันบ่ดี มันบ่แม่นแนวเจ้านี่ ไป มา จะร้องเพลงอะไรร้องไป ผู้ใดเอาเงินมาให้แล้วว่าไงเด้อ วันนี้จะร้องเพลงอะไรลูก เอาดีๆ เด้อ มือกลองเด้อ บัดนี้เฮาอะ ลูกเมียผู้ใหญ่ผู้ใดเพิ่นมาร้องเพลงนี่ เอาดีเด้อ จานนักดนตรี เอาอีหล่าร้องเบิ่ง สาม สี่ เสียงคนเล็ก เบิ่งแม่เพิ่นบัด แม่ผู้นี้ก็มักม่วน โอ้ นี่แล้วมันนี่นี่นี่ พ่อลูก อย่าร้องหลาย ผ่าน ผ่าน ร้องไปมึงก็บ่ได้เงิน มึงสิร้องเฮ็ดหยัง ฮะ ขายหน้าขายตากู นี่ กูจะเสียจักบาทเด้ ลูกเต้ามันสร้างความสามารถ มันได้ส่ำนี้แล้วมันดีแล้วครับ คุณแม่ครับ ฮะ มันดีส่ำนี้ ได้ส่ำนี้มันดีแล้ว แต่ร้องอยู่บ้านนี่ มันบ่เป็นจังซี่ กดดันครับ กดดัน เอา ขอดนตรีลำซิ่งหน่อย ดนตรีลำซิ่ง โชว์สเต็ปให้เขาดู โชว์สเต็ปค่ะ ยืดไหม เดา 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 แม่ ลูกผู้ใหญ่บ้าน ผู้สีเป็นจังซี่เบิดทุกคน เอา เปลี่ยนข้าง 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 ตีแล้วก็ตี ตี ตี สอนได้ปานครูโรงเรียนสอนเด็กน้อยอารมณ์ปาน อ้าว นั่งรอรับยาลูก นะคะ ครับ เอา อันคุณแม่ผู้ใหญ่ เออ คือว่าอันมื้อนี้เจ้าบ่ได้พาแต่ลูกพาเต้ามาติ แม่นบ่ คือได้ยินข่าวว่ามีหมู่มีหยังพร้อมกัน อยู่สถานใดหมู่เจ้าเบิด ว้าย ก็ยังว่ามื้อนี้หมู่มันว่าสิไปรับยาคือกัน มันเป็นหลายโรค ตั้งแต่สมัยเป็นนักร้องอัดแผ่นนำกันดังๆ พุ้น เป็นฮอดนักร้องพุ้นติหมู่เจ้าได้ ยูทูบได้ติ ข่อยมาอยากพ้อเห็นหน้าเห็นตาลาวคักแท้ หมู่ข่อยตั้งแต่สมัยเป็นกะหรี่อยู่พุ้นแล้ว พัทยาพุ้น ที่ผู้ดีบ่ครับ ว้าย มันผู้งามคือหยังนี่ ที่ลาวเป็นผู้จังใด ขาวขาว ขาวบักคัก หน้ากะเลี้ยว อุ้ย อีนั่น มาอ่อนซ้อนพี่น้องสุรินทร์แต่สุ เป็นหยัง อ่อนซ้อนร้านค้ากับพ้องกัน เป็นหยัง แม่นเขาเจ้าได้เก็บค่าร้านค้า เพราะร้านก๋วยเตี๋ยว หนึ่ง สอง สาม สี่ ห้า แกขายผู้ละสามถ้วยไปเลย หาบอกหาว่าพี่น้องมาหลายปานนี้ เพิ่นย้านพี่ย้านน้องบ่ได้กินข้าวกินน้ำ เพิ่นก็มา เอามาก็เป็นหยัง เพิ่นมาเบิ่งของฟรีดิ หมอลำนกยูงทองมาลางเทื่อบ่คนหลายจังไดครับ มึงก็ลองเบิ่งแต่มึงเอาสังกะสีมาลองเบิ่งใส่ก็มีคนพอ 20 คน กะสิมี มึงว่าเพิ่นมักของฟรีสติ เอาลองเบิ่งมา ขอเสียงผู้มักของฟรีนะคะ ควร ว่าธรรมดาเด้ ตั้งหลักมาดิ เป็นหยัง เขาเจ้าเอาแนวมาลองไว้เห็นติยัดรถหมอกกอก เอาพัดลมมา 20 30 เคียง บ่ได้ตั๋วแต่พี่น้องตั๋วฮอดกูมื้อเช้า ตั๋วว่าจังได๋ กูมาฮอดกูลงรถบัสได้กูอยู่ทีลีทีลีทีลี กูเร่งกูใส่เลย ใส่หยัง สอยดาวบัตรละ 20 บาท ได้หยังครับ ได้หยังบัดนี้ ตั้งไว้มีฮอดเคียง ตัดหญ้า เออ มีฮอดเคียงพ่นข้าว มีฮอดเคียงพ่นปุ๋ย มื้อนี้ล่ะมื้อกูสิเอาใส่รถเมียบ้าน เจ้าได้เคียงตัดหญ้าซะบ่ เออ เจ้าได้หยังซั่นครับ หมอน สมพื้นมึงนั่นล่ะ บ่แม่นเพิ่นฮู้จักว่าเจ้ามักนอน ผ่านไปกูบ่ยอมแพ้ ร้อยที่สองกูจก รับรองว่าได้ตู้เสื้อผ้าแท้แน่นอน เออ ได้หยังครับ หมอนคือเก่า แล้วกูอยากถามว่าผู้ใดเป็นผู้บริจาคเครื่องตัดหญ้า 10 เครื่องนั่นน่ะ เอา เจ้าบ่ฮู้จักติ ตั้งแต่ว่าแต่เครื่องตัดหญ้า ตั้งแต่รถไถเพิ่นก็ยังเอามาบริจาค กันผู้ใดจับได้ บริจาคเป็นหยัง กูเห็นแล้วมาจับฉลากมันเขาแล่น เป็นหยังครับ ใครมีรถไถบ่ได้คือเก่า เพิ่นสิไปไถนาให้ฟรีครับ หารางวัล กูเห็นพ่อใหญ่อันหนึ่งฮ้องโฮ่ เขาประกาศชื่อขึ้น ลาวดีใจเนาะ ดีใจเป็นหยัง เจ้ากรรมมาบอกว่า ไม่ได้ไถหรอก บ้านเจ้ามีรถ แล้วหมู่เจ้าที่เขียนชื่อเพิ่นลงเป็นหยัง เป็นหยังบ่เขียนชื่อแต่ผู้ว่ามีรถ ห่าเทื่อเพิ่นบ่ได้ได้รถไถอย่างเดียว ห่าเทื่อเพิ่นได้เครื่องตัดหญ้า ห่าเทื่อเพิ่นได้พัดลม หม้อหุงข้าวหมู่นั่นเด้ครับ โอ้ย เครื่องตัดหญ้ากูฮู้จักฮอดผู้ใด ผู้ใดครับ ผู้จับรุ่นกู ผู้ใดครับ เมียผู้ใหญ่บ้าน แม่นซะบ่ บ่จังซั่นจังได๋เอาใส่ไว้ถุงเสื้อนี่นะ คันพี่น้องเจ้าของมาจกออกจากถุงเสื้อเด้กันปั๊บปั๊บ มาสิไปซ้อมเพิ่นเบิ่งคักกะดอกกะเดี้ยแท้ บ่ เจ้า ซ้อมจังได๋ กูเฮ็ดหยังกูลงทุนกูก็ต้องอยากได้คือกัน โอ้ กูว่ากูจังได๋กูก็ได้เครื่องตัดหญ้า 10 เครื่องเนาะ แล้วหมอนเจ้าเอาไว้ไสบัด กูก็หมุนอยู่ ก็มีประโยชน์อยู่ หมุนอยู่ดอก คุ้มอยู่ เออ บ่แปลกดอกหญิง ฮะ บ่แปลก แปลก บ่แปลก มึงมักนอนนี่ห่า มา อันเด็กกบ ครับ ให้ผมถามหน่อยครับ ถามมาจังได๋ครับ คือได้ยินข่าวว่าเมื่อกี้แม่ผู้ใหญ่ว่าผู้เจ้าร้องเพลงม่วนกะดอกกะเดี้ย อุ้ย ตะกี้กับตุ๊กข่อยนี่ล่ะ อัดเทปอัดเพลงเสียงคู่กัน ข่อยบ่เชื่อดอก บ่เชื่อจังได๋ เอ้า จังได๋จังซี่มันจะไปเป็นบ้าจังได๋เนาะ กูสิตั๋วเฮ็ดหยัง คันอยากให้ข่อยเชื่อลองว่าให้ข่อยเบิ่งก่อนดูกับพี่กับน้องเนี่ย เอาอันที่เฮาอัดแผ่นเด้อเพียงเด้อ ข่อยสิฟังอยู่หลังหั้นเด้อ ลำผู้ไทย เอาลำผู้ไทยติ เออ ห่วย กูก็สิจื่อได้ ให้มึงโอ้ยหน่อยเลยกูสิเฮ้ยจ้ะ เอาจังซั่นติ เออ เอาแบบได้แผ่นเนาะเป๊ะ ลองเบิ่ง ลองเบิ่ง คันดีผมสิเอาเพลงครับ อัดเสียงให้เลย ลำผู้ไทยนะเพียงเด้อ ลำผู้ไทยนะ โอเค โอเค เอาแบบได้แผ่นเลยนะ อย่าขายหน้า มันเป็นตาได้อัดเสียงบ่ละบาด เดี๋ยว ผู้ใดถือปากกาไล่มาใส่กู ตีนกูก็คัน ฮะ มึงก็ตั้งใจ โอ้ย มึงก็โอ้ย ให้มันม่วนๆ มันแม่นจะมา โอ้ย มันยาวโพด โอ้ย สั่นๆ นี่ โอ้ย กูร้องคีย์เพื่อน กูเทียบคีย์ มึงยังไม่มีโอกาสเทียบคีย์ เอาสั่นๆ ม่วนๆ ไปเลยเพื่อน ดนตรี เอาสั่นๆ ไปเนาะ เอาดีๆ เด้อ บ่สั่นบ่ได้อัดแผ่นเด้อ สิบอกให้ ลีลาบาดฟ้อนก็ได้อยู่ ต้องลองฟังเสียงเบิ่งแหน่ มึงเฮ็ดหยังเกาะ ฮะ มึงเฮ็ดหยังมา มึงว่าจังได๋ว่าหั่น กูบอกมึงโอยสั่น ๆ กูโอยโดนบ่บัดนี้ สั่นบ่ มันก็สั่นโพด เอาพอดีพองามแบบมันจะ มึงเฮ็ดจังได๋ มึงจะกูเฮ้ยอย่าย่ำใด เอ้า มันก็สิได้เข้าแล้ว ตัวเพิ่นสิฟังเพลงไง ก็ฟัง เอาให้มันสมบักสมบอง กูสิได้เฮ้ยอยาก เฮ้ยอยาก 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 โอ้ ว่าซะทันที เออ เอาไหม ดนตรี มีเดียนปากแม่ผู้ใหญ่ครับ เป็นของไผของมันอยู่แหม ของไผของมัน กูก็ฮู้อยู่ มึงไปยังไง กูฮ้องจักเทื่อ มึงก็ฮ้องไปติ เพราะตะกูเฮ้ยอย่า เฮ้ยอย่า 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 ปั๊บมึงก็ โอ้ยเนาะ แม่นบ่ มึงว่าเดี๋ยวกูก็ เฮ้ยอย่า เฮ้ยอย่า อันของไผของมันคือเก่าไปเพียง ก็ของไผของมัน แต่ว่ามึงบ่เว้นช่องระยะให้กูเข้าเลย บ่เว้นจังได๋ กูก็ยังเฮ้ยอย่า เฮ้ยอย่า เฮ้ยอย่า เดี๋ยว เพราะตะกูอย่า เดี๋ยวมึงก็ โอ้ยเลย เอ้า การที่มึงสิเข้าห้องดนตรีนี่ มึงก็ต้องถ่าจักหน่อยตั๊ว มึงจะเป็นบ้า มึงจะไปเฮ้ยอย่า เฮ้ยอย่า เฮ้ยอย่า โอ้ย เราจะ ดีบ่ฟัง เดี๋ยว เอาจังซี่สิตัดสินให้ เจ้านี่ก็โอ้ยไป อันนี้ก็เฮ้ยอย่าไป นั่นคนละบักคนละห้อง เอาไหม เออ แต่ว่าจะสั่นนี่ โอ้ย เนาะ เอาไว้ โบกไว้อยู่ก็บ่ฟังกัน เอ้ย บ่ได้เบิ่งกันเบิ่งหยังเลย บ่ได้อัดบักแผ่นเสียง ของกูนะ เฮ้ยอย่า เฮ้ยอย่า ของกู เฮ้ยอย่า ของมึงเตะเศร้า มึงคือสะเขาซ่าจริง กูกะเฮ้ยอย่า เฮ้ยอย่า เพราะถ้ากูจะเฮ้ยอย่า มึงมาเฮ้ยอย่านำกูแม่มึงอะ เอา กูม่วน กูกะโอ้ยบ่ได้ติมื้อนี้กู ข่อยเบิ่งแล้ว ข่อยฟังเบิ่งแล้ว หมู่เจ้านี่สมควรที่สิไปหาหมอครับ เอ้า คุณหมอครับ มา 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 เออ เบิ่งแล้ว โอ้ย รับยาด่วนหมอ หาหมอจังได๋ ข่อยบ่ได้ป่วยนี่ ป่วยบ่ป่วยจังได๋ ข่อยฟังเบิ่งแล้ว เจ้านี่ป่วยคักๆ บางหันนี่ บ่ป่วยจังได๋ หมอใหญ่ ลุกขึ้นค่ะหมอใหญ่ โอ้ย โอ้ย ไปแล้ว คนไข้มาถ่าเฮาแล้วเนี่ยคุณหมอ เร็วๆ คนป่วยสองคนนี่เพิ่นต้องการหมอด่วนครับ หมอคะ เบิ่งเพื่อนฉันแหน่ ผู้ใดคะ บ่สำบาย มันเป็นปอดบวม โอ้ ตรวจให้แหน่ค่ะหมอ เอาตรวจแล้วก็สั่งนอน ตรวจค่ะ ตรวจ ตรวจหมอ มันปอดบวมหมอ ตรวจให้แหน่ค่ะหมอ นี่ ไว้ มันเป็นปอดบวมค่ะหมอ เนาะ เดี๋ยว เดี๋ยวโทษคุณหมอ บ่ผิด บ่ ผิด มา แสดงว่าผิดคนครับ รักษาด่วนเลยค่ะหมอ นี่มันป่วย แม่ยายกบเป็นคนป่วย โอ้ เจ้าเป็นคนป่วย ป่วยบ่บาด เขาตกลงกันแล้ว เออ เจ้าป่วย เอาแม่ มึงนี่คือนั่งดีแท้ รักษาด่วนค่ะ รักษาด่วนคุณหมอ คุณหมอขาแล้ว เออ เนี่ย คุณหมอไง เนี่ย บอกเนี่ยค่ะ คนไข้ เดี๋ยว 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 เริ่มแล้ว คุณหมอไงขา คนไข้อย่าไปบาย คุณหมอเขาจิตรักษา คนไข้ใส่ จังไหน ทำการรักษาด่วนค่ะคุณหมอ เอาเลยคุณหมอ คุณหมอไงคะ บ่รู้จะมาป่วยบ่ป่วยน่ะ ไปฮอดบักไข้ซะ เออ ไปฮอดหน่อไม้ บอกฟื้น เอาไหม เอาบ่ฟื้น นอน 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 พลิก พลิก เออ เอา เอา หมอไงคะ เฮ้ย คอยเห็นแต่หน้าเขาฝ่ามาบ้านนี่คือเห็นด่าเขาฝ่าค่ะหมอไง เอาเลย แล้วเขาคนไข้สิบ่รอด เอียงแม่ กูบ่ได้ป่วย ข่อยบ่เกี่ยวเด้อข่อย มื้อนี้สุดตกลงกันแล้วว่าให้อีนี่ป่วย เอาแน่ สุดตกลงกันตั้งเถิง ว้าย กูบ่ได้ตกลงกับไผเด้อ เอาตกลงใหม่จะป่วยกษัตริย์ ดีปะ รักษาด่วนค่ะหมอใหญ่ เออ คนหน้าเปิด หมอใหญ่ค่ะ สู้อย่าหนีหนูหลาย สู้พี่น้องบักหลาย โอ้ย คนไข้ก็ต้องรักษาเสียหมอ เออ เฮ้ย หมอว่านี่บ่คือแล้วล่ะ ต้องให้ยาด่วนนะคะหมอใหญ่ เอายามา เอายามา ได้ค่ะ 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 หมอใหญ่ เร็วๆ หมอเล็ก เร็วๆ ไปเอายามารักษาด่วน เร็วๆ เราบ่ไหวแล้ว เอายาน้ำเด้อ อย่าเอาสนิทเล็กเด้อ อย่าเอาสนิทผง เอายาน้ำ เอายาน้ำ หมอใหญ่ค่ะ เดี๋ยวจะเสร็จ ยาน้ำของแท้ คุณหมอ เศร้าอยู่แม่นบ่ ฮะ เศร้าบ่ เศร้าบ่บัดนี้ เป็นหยังแม่ น้ำเข้าหูกู ยาน้ำครับ ยาน้ำ แม่มึงบอกผู้ใดพาชูเหรียญมาค่ะ ฮะ หัวหน้า ไผ หัวหน้า ไผหัวหน้ามึง หัวหน้า เขาเจ้า ไผ พระเจ้าทศพร อีน้องใหญ่บางหันบ่ เออ มึงเจอกูแท้มื้ออื่น เล็กๆน้อยๆครับ จากทีมงานรวมดาวตลกของทีมงานหมอลำนกยูงทอง ขอบคุณเสียงปรบมือครับพี่น้องครับ อ่ะ นะครับ ประชาสัมพันธ์อีกหนึ่งรอบ โอ้ รถซ้ำเป็น